హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆర్యాహి వ్లాగ్స్ అండ్ టిప్స్. ఈ సీజన్లో తరచుగా పిల్లలకి జలుబు, దగ్గు, జ్వరం వస్తూ ఉంటాయి కదా. అలా జలుబు, దగ్గు వచ్చినప్పుడు మెడిసిన్స్ కాకుండా ఇంట్లోనే మనం చిన్న చిన్న హోమ్ రెమెడీస్తో తగ్గించవచ్చు. మన ఇంట్లో ఈ వామాకు చెట్టు ఉంటే చాలండి, జలుబు, దగ్గు అలాంటివి ఈజీగా తగ్గించవచ్చు. ప్రతి ఇంట్లో కంపల్సరీ మనం పెంచుకోవాల్సిన మొక్కండి ఇది. ఈ వామాకును కర్పూరవల్లి అని కూడా అంటారు. పిల్లలకు దగ్గు, జలుబు వంటివి వచ్చినప్పుడు వామాకు రసంలో కొద్దిగా తేనెను కలిపి ఇస్తే తొందరగా తగ్గుతుంది. ఇలాంటి ఔషధ గుణాలున్న వామాకును మన ఇంట్లో పెంచుకోవడం కూడా చాలా ఈజీ అండి. ఒక కొమ్మని తీసి మనం నాటుకుంటే మొక్క అనేది పెరుగుతుంది. చిన్న కుండీలో ఒక కొమ్మ పెట్టినా సరే ఈ మొక్క గుబురుగా పెరుగుతుంది.